আজিয়া ইবা 11 নম্বর ইফতার মাহফিল। বাঁশখালীর বিভিন্ন ইউনিয়নর তারেক সাবর নির্দেশনায় পৌরসভা ফইয্যন্ত লইয়েরে, দইনর বিভিন্ন ইউনিয়ন লইয়েরে ইফতার মাহফিল গরিয়েরে আজিয়া ইবা 11 নম্বর, আরো চাইরগান আছে। আল্লাহর রহমতে, অনরার দোয়ায়, আঁর আব্বার দোয়ায়, আঁর আম্মার দোয়ায়, যেডে যাই এডে গণজোয়ার সৃষ্টি অর আল্লাহ দিলে। প্রত্যেকখান ইফতার মাহফিল ন, এইল্লা বিশাল বিশাল সমাবেশত নানি মানুষজন এডে জড়ো অর, আঁরে চাইতো আইয়ের, আঁর আব্বার ফোয়া হিসাবে। অনরা আঁর ঘরর মানুষ, আঁর সম্মান রক্ষা গরনর দায়িত্ব অনরার। আঁরে, আঁরার ভারপ্রাপ্ত চেয়ারম্যান সাব, পাঁচজনর আহ্বায়ক কমিটি দিয়ে দক্ষিণ জেলার গম গম বউত মুরব্বি বয়স্ক নেতা বাদ দিয়েরে, আঁর মতো উগ্গা নগণ্য ব্যক্তিরে আঁর আব্বার ফোয়া হিসাবে আঁরে দক্ষিণ জেলার যুগ্ম আহ্বায়ক বানাইয়ে। আঁর বিভিন্ন কর্মযজ্ঞ অনরার ভালোবাসা আছে দে, ইন বেক কেন্দ্রর রিপোর্ট থাহে, বেক কিছুর হবর ইতারা লয়। ইয়ানর প্রেক্ষাপটে আঁরে দায়িত্ব দিয়ে, আঁই এদ্দুর আর বেশিও কিছু হইতাম ন। আঁই উদা চাইয়ুম দে, অনরার দোয়া, যেত্তে অনরারে ডাইক্যুম, অনরারে আঁর ফাশে চাই। অনরা বেগ্গুন আল্লাহ তাইবেন তো আল্লাহর রহমতে। অনরা 5 নম্বরবাসী ঐক্যবদ্ধ তো আল্লাহ দিলে। আলহামদুলিল্লাহ, ইয়াত্তুন আর বেশি কিছু চাওয়া পাওয়ার নাই। এই ইফতার অক্ত আজিয়া এই রোজার দিনত যে এই যে ইয়ান কমিটমেন্ট আঁই অনত্তুন ফাইলাম, ইয়ানই আল্লাহ বউত বড় কিছু। পরিশেষে আঁরার দেশনেত্রী বেগম খালেদা জিয়া সুস্থ অইয়েরে যাতে দেশত আইয়েরে আবার রাজনীতিত সক্রিয় অই মতো দোয়া গরিবেন। আঁর নেতা, আঁরার ভারপ্রাপ্ত চেয়ারম্যান সাব, তারেক রহমান সাব, যে হনো সময় গুছাইয়েরে দেশত আইবো, এতে আইয়েরে আঁরার বাংলাদেশর ফুরা জাতীয়তাবাদী দলর জনতার ফুরা বাংলাদেশি অলরে, বাংলাদেশর ফুরা জনগণ অলরে যাতে সুন্দরভাবে নেতৃত্ব দিত ফারে মতো অনরা দোয়া গরিবেন। আঁরার শহীদ প্রেসিডেন্ট জিয়াউর রহমান সাবর লাই দোয়া গরিবেন। আঁরার আরাফাত রহমান সাব খোকর লাই দোয়া গরিবেন। এই হতা হইয়েরে আজিয়া যে অনরা বেগ্গুন হষ্ট গরি আইস্যুন, এই যে সুশৃঙ্খলভাবে অনরা বইয়েরে যে আঁরারে একটা সুন্দর ইফতার মাহফিল উপহার দিয়ুন, ইতাল্লাই অনরারে ধন্যবাদ জানাইয়েরে আঁই আঁর বক্তব্য শেষ গরির। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।